Na ni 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 na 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 ni ni na. ગલત થઈ ગયો છે ને, હા. ખાય બાબા, ખાય. અને તો અહીં ડિસે ઘરમાં સહી સલામત થઈ બેઠા, બાઉ પર સહી, ટંગુ પર સહી અને બેઠો થઈ કરો, તમે કરો તો. હા હા હા, તો મજા આવી તો પૂછો, છા છા કર્યા છો તમે? કર્યા છે? હેલો હેલો, તો આ સલામ તા કરે. વાલેકુમ સલામ. તોકે કોણ નહીં યાર, હોના કે યાર, તો પાસે માં ગાલા કોણ તોકે કે સલામ કરે તો મજા હજાર કરે છે. વાલેકુમ સલામ, વાલેકુમ સલામ. બાપા, છતો ન કર, તને કમ કેળો તો છો કે હજાર બંધ ગાલા કે જાનારા છો, છતો કયો નામ કે યાર. બાબા, તું મુझे दोस्त माने तो दिल की जाल उठाना है यार. જાના એકલ મને બેઠો ગાલા યાર. ઉદા તોકે ખબર હે હું ડ્રાઈવર છું. સહી માન્યો છે, તું ડ્રાઈવર છે. શું કીજો? સુધરી ગયો છે, કોઈ એક્સિડન્ટ થયો? આને પેરે ચક્કર में બખડા માર્યા રોટે તે. ઠીક કહે, મને ગાડી થી ચડે બા ડ્રાઈવર મારે. હા, સફા કરું ભાગે પાડ અહીં દો તું. ડ્રાઈવર બોલ માર્યા, બખડા માર્યા, ખડા બોડા. ગડા મારે તો પાઉં છા કર્યા? કો વળી દેખો તો દુકાન ખોલ્યો સબ્જી જો. અચ્છા, સબ્જી દુકાન ખોલે. હા. પોતે સિલિન્ડર રખ્યો ને તો ભાઈ લગી ધમાકો જ નહીં, સબ મરી ગયા, ઉકળો ફતે. ના રે ના, સંજતા સે બોતર ઘણી ભજીયા. સબ અગર કઈ ભજી. હા, 5000 તોતે લઈ ગયે. ઓછા વઠણ આવી મકાન. ના ના, ઓએ કોણ હાણે રે, હું જો કમ કોલો સ્ટેચ્યુ ને પણ બુધાણા. કેડો કમ, કેડો કમ સર કે તો એકડી જગા તો ભીડ થશે મારે હિના પાસે, હિના પાસે એટલે હેડા ભગવાન કે હેડા ભગવાન. એ બાબા, મુझे ઉસ્તાદ છે કે ન પેંદો કે છો થાય એડી કેડી છે તો તકલીફ બીજી કે જગ્યાએ ભેગો ન શકે. આ ઓ સબ થેરા હું ગેણું થી ગેણું. ગેણું થી. હા. પોછા ગાનું તો કઈ. હા ને મુझे એની ગાલ બુધ મકે આગે મે એકડો દિલ ની બીમારી, એકડો અટેક બાય મકે એ કડે કડે બુખાર બુંદા. મહેરબાની કરી ગાનું મકે એડો બુધાય એ જો કો બાય કરે મકે દિલ કે સુકૂન હશે. અગે એડો ગાનું આવે તો ઠીક, ન તો રસ્તો ખોલો છો. બાબા, તું મુझे दोस्त फेरी ટ્રાય તો તે કંદો ને. હા. હા. ચલો બુધા, પેલા ગાનું બુધા. માચો માચો ચવા હું 1 2 3 1 2 3. ખાંગારો ગજી પહોંચે ને, ખાંગારો ગજી પહોંચે. 1 2 3, Mike check, Mike check. માચો ચવા હું લગે, માચો ચવા હું લગે, મોટા ગલાય છા હું કે ખબર ના, મુજી દિલ નથી લગે, અલ્લાહ દિલ નથી લગે. કરાવે કરાવે. હા બાબા. યો ગાનું ગાનું. તો ગાનું એ કેડું ગાનું? પેડી સલો મજર પોતે ફાટ ટકા તો કુમ પેડી જમ કે દિલ ની બીમારી પ્યારો માં બકો ફાલી તારો ગાનું બધા કેડો ગાનો મારો. પરદેસી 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 જાના નહીં મુझे छोड़ के. છાય તો વેસણ વેસણ કા બીમારી તો ગયા જેને જેના બિના તો સરાયા. હા બાબા, શાદી દયા. ઈ ગાનું આયો તો. હા હા, ગાનો છો. યાર, કો શાદી લે તો ગાનો બધા કે દિલ કે સુકૂન એટલે કે ઇनको એ લોકો ગાનો બધા ઇनको ગાનો કરો લોકો મથે ખન ખના લગી ભાઈ ને તો ફઝીલા તો ગાનો બોલે કે ગાનો કરી. મતલબ આ ગાનો લે. હા, તો બુધાય કો સુઠો ગાનો બુધાય, ફોજા સોમરે બુધાય કે જો હિંમત મુકલે બુધાય. ગાનો લે ગાનો. હા. तड़प तड़प के इस दिल से आह निकलती रही, मुझको सजा दे. એ બાબા જા, એમ તો પેરા થી એમ અઠા એમ અઠા થી તો વની ભાઈ કો ધંધે કી કર વની જાન ચડી. આ કુરાને કસમ આવું છે, જેકો જીર હોય તો ગાના બુજે મરી ન જાતે. મહેરબાની કરે વની મને જાના ના ગાના એ બારો રસ્તો જના પયો યાર. મુકે તો જા ગાના કોને ખબર નહીં કોના બિલે તો વની યાર જાન છડી યાર. કોને જી? હેલો જાન, ગાના બુધીને તે મોટો કરો કોણથી બુધે જાના, કોણથી બુધે? ગાના બુધારી બધાય તું હોય બુધાડ કરો કે. તું બસ થોડો 2 મિનિટ થોડો સબર કર, આમ તો ગાલા યાદ છે ને બાબા. ચા તો આખર તો મકસદ છે તો જો. जो मकसद यो संगत आ रही थी, दिल कुछ करे गाना दे ने जाती प्यो. હાણ મકે જે ગાનું છે મુકે મજો ન દે નહીં ને આ બુધે મજો જુદો બન્યો મો. હા. ڪو فضيلت وارو گانو ٻڌائي نه ته ٻڌائي ڀائي. اري سڄي زندگي سنگت ۾ گڏ هليا آهيون تون وري مون کي جتو آيو آهين. چلو ٺيڪ آهي ٻڌائي پر هاڻ ۾ گانو کي مزو نه ڏنئي ته پوء خبر آهي توکي منهنجي اڳ ۾. ڪهڙو گانو ڪهڙو گانو. اي احمد مغل ڪو ٻڌائي ڪو فوزيا سومري ٻڌائي ڪو جلال چانڊيو گانو ٻڌائي ڪو چڙيو ته ڪونه ٿي ڇا آهي مٿي ۾ اهو يا ڪونه اهو. گاني جو اسٽائل جو ختم ٿي. چلو ٺيڪ آهي تون منهنجو گانو ٻڌ. ٻڌاء. مان ڇو چوان هن کي تون مون سان ڳالهاء. متان ڳالهايو سڃي ٽرڙي نه ٽائي رپيو به ڪونه. معنيٰ تون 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 ڳائين ته اهو گانو سٺو ان ۾ سر آ هتي سڀني جي سامهون ويهي کانگهارا ڪڍيان. منهنجا ڪهڙا کٽڪا ٻڌايو منهنجي گاني. باقي منهنجو گانو توکي مزو ڪونه ٿو اچي. واقعي منهنجي گاني. چلو ٺيڪ آ تون منهنجو گانو ٻڌ توکي پسند جي نه آيو نه.